오늘의 OOTD. 이 코디대로 많이 주문해 주셔서 오늘 코디 그대로 입어봤어요. 뭔가 깨끗하고 청순한 느낌이 나는 블라우스. 스트라이프 패턴이 전체적으로 깔려 있고 플라워, 프릴, 자수, 리본이 특징이에요. 너무 러블리하지 않나요? 밴딩 처리되어서 소매 기장 조절도 편해요. 그리고 간절기 시즌마다 휘뚜루마뚜루템이 될 야상 자켓! 빅포켓 디테일이 소 큐트. 아방한 오버피스로 나왔고 유니섹스 제품이에요. 요즘 문신템이 된 미니백.